안녕하세요, 아로랑입니다. 오늘은 애플 매직 키보드 매장 핸즈온 겸 로지텍 슬림 폴리어와의 간단한 비교 사용기입니다. 먼저 본론으로 들어가서 좋았던 점부터 말씀을 드리면 키감이 상당히 좋은 편입니다. 맥북 프로 신형 수준의 느낌이었고요. 로지텍과 비교하면 이 눌림이나 키가 튀어오르는 느낌은 매직 키보드가 훨씬 더 좋았어요. 그 애플의 스마트 키보드 폴리오보다도 개인적으로는 좀 더 좋다는 느낌을 받았고요. 그리고 로지텍 슬림 폴리오와 비교해서 조금 더 가볍습니다. 로지텍은 11인치 모델 기준으로 키보드를 결합했을 때 총 무게가 1086g 정도고요. 이 매직 키보드는 11인치가 600g이고 아이패드가 468g이니까 총 1068g 나옵니다. 실제는 20g 밖에 차이가 안 나지만 체감적으로 느끼는 무게감은 매직 키보드가 좀 더 가볍게 느껴지더라고요. 그리고 패드 부착 자체가 아주 쉽고 간편하다는 점인데요. 이 탈부착이 패드만 올려놓으면 그냥 바로 붙고 반대로 이렇게 들어서 좀 흔들어도 꽤 강하게 붙어있기 때문에 상당히 좋았습니다. 그리고 트랙패드가 생각보다 괜찮았습니다. 노트북 대비 상대적으로 작은 사이즈나 햅틱 반응 같은 게 없어서 좀 아쉽긴 했지만 이 터치 반응도 노트북 수준으로 전혀 이질감이 없었고 이렇게 사용하니까 마치 그 노트북을 사용하는 그런 느낌도 드는 게 그리고 설정 트랙패드 탭하여 클릭하기 선택해 주시면 터치 동작만으로도 클릭이 되니까요. 이렇게 설정하시면 됩니다. 반면에 아쉬웠던 점은 일단 펑션키가 없어요. 로지텍은 볼륨 조절이나 키보드 백라이트 밝기 조절 모두 펑션키가 있어서 그때그때 조절할 수 있는데 이 매직 키보드는 아쉽게도 빠졌네요. 이 설정하는 곳이 따로 있나 싶었는데 못 찾았어요. 아무튼 아쉬운 부분입니다. 그리고 각도 조절이 애플 스마트 키보드 폴리오나 로지텍에 비해서 좋아졌다고는 하지만 이 180도 각도로 패드를 완전히 눕혀서 사용하는 건 안 됩니다. 키보드를 사용하다가도 이 애플 펜슬을 사용할 일이 좀 있는데 아무래도 완전히 눕혀서 사용하면 편하잖아요. 근데 각도 제한이 있으니까 그 점은 좀 불편했어요. 물론 완전 이렇게 뒤집어 가지고 이렇게 사용하시면 쓸 수는 있는데 이건 좀 웃기죠. 차라리 패드를 그냥 떼서 키보드 위에 올리고 사용하시는 게 좀 더 좋아 보입니다. 그리고 로지텍은 보시다시피 애플 펜슬까지 보호하는 이 보호 스트랩이 있거든요. 가방에 대충 넣으면 아무래도 이제 애플 펜슬이 좀 떨어질 수도 있고 그런데 매직 키보드는 요게 없기 때문에 물론 테두리 보호도 좀 안 되는 구조고요. 좀 아쉬웠습니다. 그리고 키보드 왼쪽에 있는 이 타입C 단자로는 충전만 된다고 하더라고요. 이 데이터용은 패드 본체에 직접 연결해야 되는데 이게 둘 다 지원되면 좋을 텐데 가격 생각하면 역시나 좀 아쉬운 부분입니다. 마지막으로 가격입니다. 다들 그렇게 생각하시겠지만 로지텍에 비하면 2배가 넘는 가격인데요. 물론 매직 키보드에는 트랙패드도 있고 속된 말로 뽀대도 좀 나는 편인데 이게 2배 이상의 값어치를 할런지는 좀 의문입니다. 저는 주로 타이핑할 때만 키보드를 사용하기 때문에 그래서 타이핑을 위해서 키보드를 39만원에 사는 거랑 마찬가지거든요. 이거는 좀 아니지 않나 이런 생각이 많이 들어요. 그리고 이제 저처럼 무거운 키보드 케이스를 기존에 사용하셨던 분들께는 생각보다 가볍네, 가지고 다닐만하네 이런 느낌이 드실 텐데 이거 처음 사용하시는 분들은 이거 생각보다 엄청 무거운데 이런 느낌 많이 받으실 겁니다. 이 가격이나 무게면 차라리 맥북 에어를 사겠다 이런 생각 하실 수도 있어요. 근데 키감은 확실히 좋았고 이 트랙패드 느낌도 좋았거든요. 그래서 결론은 기존 아이패드 프로 사용자분들이나 새 아이패드를 구입하시는 분들은 함께 구입하시는 걸 고려해 볼 만하다. 그리고 혹시라도 다음 버전에서 이게 180도까지 각도 조절되고 펑션키 추가가 된다면 거의 완벽에 가까운 키보드가 아닐까 이렇게 생각을 해보네요. 자, 오늘 영상은 여기까지고요. 다음에 또 뵙겠습니다. 감사합니다.